안녕하세요. 라니 약사입니다. 네, 여러분 혹시 기침을 좀 자주 하거나 감기 증상이 있어서 치료를 받는데도 잘 낫지 않는다, 혹은 재발이 잘 된다 하는 경우에 한 번쯤은 내가 혹시 천식은 아닐까 하고 의심해 본 적 있으세요? 네, 이렇게 막연히 두려워만 하고 있는 만성호흡기 질환인 천식에 대해서 이번 영상에서는 좀 알아보고요. 연이은 영상에서는 이 천식을 대표적으로 치료하는 호흡기 치료제들이 있어요. 그 몇 가지 제형을 가지고 직접 제가 올바른 사용법을 시연을 보이면서 여러분들께 일종의 영상 복약 지도를 좀 해드릴까 합니다. 그렇다면 천식은 어떤 질환일까요? 천식이라는 건 기관지가 외부 자극에 대해서 알러지 반응을 일으켜서 기관지 벽이 붓거나 좁아지고, 그리고 만성적인 염증 상태가 되어서 가래가 생기는 등의 증상을 나타내는 것을 말하는데요. 물론 정확한 천식 진단은 호흡기 내과 전문의를 통해서 최대 호기량이라든가 몇 가지 검사 방법을 통해서 확인을 하셔야 됩니다. 조금 더 구체적으로 천식을 알아보면은요, 자, 여기 모형이 있어요. 이게 일반적인 보통 사람들의 기관지입니다. 우리 숨길이죠. 네, 매끈하고요. 별로 기관지 벽 상태가 더 붓는다든가 하는 경우도 없죠. 그런데 천식 환자분들 같은 경우에는 이런 일반인에 비해서 이 외부 자극이 진먼지 진드기가 될 수도 있고요. 혹은 꽃가루라든가 먼지, 동물의 털, 이런 데 반응을 좀 잘 일으키죠. 그런 게 들어왔을 경우에 일반인들에 비해서 훨씬 알러지 반응이 급격하게 일어나서 기관지 벽이 좁아지게 되고요. 이렇게 좁아졌죠. 그리고 염증 상태가 진행이 되고 기관지 벽이 부으면서 가래도 배출하게 되는 질환을 말합니다. 천식의 대표적인 증상으로는 천명을 들 수가 있어요. 천명이라는 건 쌕쌕거림을 말하는데요. 이렇게 호흡을 할 때 아무래도 숨길이 좁아지게 되니까 공기가 좁은 구멍을 통해서 왔다 갔다 해야 되니까 거기서 나는 특수한 소리, 쌕쌕거림이 있을 수가 있고요. 그리고 잦은 기침, 가래, 호흡 곤란을 대표적인 증상으로 들 수가 있겠습니다. 천식을 일으키는 원인 물질로는 대표적으로 진먼지 진드기나 동물의 털, 먼지, 꽃가루 등을 들 수가 있는데요. 이런 원인 물질에 대해서 반응을 보이는 것은 유전적인 요인이 좀 많습니다. 그래서 양쪽 부모님 중에서 어떤 분이 천식을 앓으셨다든가 알러지 체질이신 분들은 자녀분들이 또 그대로 알러지 체질인 경우가 많고, 또 나아가서 천식이 될 가능성도 높기 때문에 주시를 좀 잘 하셔야 되고요. 또 어릴 때 아토피가 있는 경우 있죠. 아토피가 있는 경우에는 그게 나중에 알러지 비염, 그리고 이어서 천식으로 이렇게 사이클을 그려가는 경우가 많으니까 그런 증상이 좀 보이게 될 경우에도 기침을 한다던가 호흡이 좀 힘들어할 경우에는 호흡기 내과를 찾아가서 확인을 좀 하셔야 합니다. 그런데 너무 이른 나이에는 사실 천식 검사를 하기가 좀 힘듭니다. 왜냐하면 천식 검사에서 주된 검사가 최대 호기량을 체크를 하는 게 있어요. FEV라고 하는데, 이건 이런 기구를 물고 있는 힘껏 숨을 길게 내뱉어야 돼요. 저도 숨이 차는데요. 이 정도로 길게 내뱉는 검사를 여러 차례 해야 되는데, 아무래도 어린 아이들은 이 검사를 진행하기가 좀 어렵고 정확도가 좀 떨어지겠죠. 그래서 이런 경우에는 적당한 약물을 쓰시다가 적당한 연령이 되었을 때 검사를 통해서 천식의 유무를 확인하시는 것이 좋습니다. 또 환경적인 요인도 한 몫을 하죠. 아무래도 도시화가 진행이 되고 공기가 많이 오염이 되어 있고 일교차도 커지게 되고 또 스트레스 상황도 많이 오게 되면 면역도 또 떨어지게 되고요. 이런 것들이 복합적으로 작용을 했을 때 천식으로 발전할 확률이 좀 높아지게 됩니다. 천식 치료의 첫 번째 가이드라인은 우선 이런 알러지 원들을 일으키는 물질들을 없애주는 것, 피해주는 그런 회피요법이 되겠습니다. 내가 알러지 검사를 통해서 진먼지 진드기 알러지 반응을 보여서 천식이 나타난다라고 하면 이런 진먼지 진드기를 없애는 방법을 여러 가지 강구를 하셔서 이 원인 물질로부터 나를 분리시키는 방법을 쓰셔야겠죠. 네, 이런 원인 물질로부터의 회피요법을 기본으로 깔고요. 그리고 나서는 천식 치료제를 꾸준하게 사용을 좀 하셔야 되는데, 천식 치료제는 보통 기본적으로는 흡입제를 사용을 하게 됩니다.
이런 흡입 치료제도 크게 보면 두 가지로 나뉘는데요. 하나는 지속적인 조절제, 그리고 또 하나는 증상 완화제가 있습니다. 지속적인 조절제는 매일 꾸준하게 사용을 해서 염증도 억제를 해주고 기관지벽의 상태를 좀 더 장기적으로 봐서 개선을 시켜서 천식 증상이 도드라지게 발생을 하지 않도록 조절을 해주는 약물입니다. 이것이 제일 중요하고요. 그리고 증상 완화제는 보통 기관지가 급격하게 외부 환경이나 아니면 우리가 또 천식 질환이 있는데도 조깅을 한다던가 마라톤을 하는 경우도 있고 등산을 하는 경우도 있죠. 그리고 뭐 축구 대회라던가 그런 분들을 좀 많이 봤는데요. 그런 분들 같은 경우에는 급격하게 이 기도가 좁아질 수가 있기 때문에 그때그때 써서 기관지 상태를 즉각적으로 넓혀주는 그런 작용을 하는 속효성 흡입제가 있습니다. 네, 지속조절제의 대표적인 것들을 한번 보여드리면 여기 보시는 세레타이드 디스커스라는 이런 흡입제도 있고요. 그리고 신비코트 터부엘러라고 하는 이런 터부엘러 방식의 흡입제들, 그리고 비교적 최근에는 좀 더 사용법을 좀 간편하게 한 엘립타 제형이 있는데요. 뭐 렐바 엘립타라던가 아노로 엘립타 이런 제형들이 있어요. 이런 것들이 지속 조절제가 되고요. 그리고 아마 영화나 드라마에서 좀 많이 보셨을 거예요. 우리 드라마 주인공이 어느 순간에 갑자기 호흡 곤란을 막 일으키다가 주머니에서 뭘 꺼내줘. 꺼내서 갑자기 하고 들이마시잖아요. 그러면 이제 조금 있다가 하고 좀 편해져요. 네. 이런 지금 벤토린 에보할러를 보여드리고 있는데 이런 제형은 속효성 증상 완화제가 됩니다. 물론 이것들은 다 전문의약품이기 때문에 이제 병원에 가셔서 특히 호흡기 내과를 가셔서 진단을 받은 후에 처방이 가능한 약물들입니다. 네, 그래서 방금 보여드린 이런 제형의 흡입제의 올바른 사용법은 제가 아까 말씀드렸듯이 다음 영상에서 하나씩 차례로 보여드릴 거고요. 한 가지 유의사항이 있어요. 많은 분들이 좀 오해를 하시고 아까 보여드린 이 에보알러 제형 같은 속효성 증상 완화제를 주 치료제로 쓰시고 이것만 쓰시는 분들이 있으세요. 그러시면 이제 천식 조절이 안 되시고요. 오히려 나중에 천식 증상이 더 악화될 수도 있고 부작용 면도 고려를 해야 되기 때문에 절대로 임의로 그때그때 넓혀주는 흡입제를 주 치료제로 쓰시면 안 되고 주치의 가이드라인에 따라 주시기 바랍니다. 그리고 끝으로 생활 습관 부분이 참 중요해요. 첫 번째, 담배. 네. 흡연은 천식 치료도 더디게 하고요. 악화시키는 주 원인이 됩니다. 그래서 간접 흡연 역시 피하시는 게 좋겠고요. 너무 찬 음식이나 찬 공기에 노출이 되게 하는 환경도 조금은 피해 주실 필요가 있어요. 그래서 물이라든가 음료 그리고 음식들도 너무 찬 상태에서 바로 드시는 것보다는 약간 놔뒀다가 냉기가 좀 사라진 다음에 드시는 것이 좋고요. 그럼 저는 다음 시간에 이 흡입제들을 들고 또 찾아오겠습니다.